好，hello咁多位，咁今集咧就係陽光群島嘅第29B 集，咁今集咧就係476番彩虹方向嘅，咁我哋就揸頭班車啦，即係朝頭早5:55嘅班次啦。咁我哋今集其實有個曲嘅，但係如果想知個曲就可以睇翻上一集，就係呢個。應該得，應該夠光嘅，應該唔使開多盞燈啩。開車。好，咁下一站咧就係東錦葵村啦。46彩虹。歡迎乘搭陽光群島巴士476號線，經葉國大學、葉國灣村、麥樂、東門村，前往彩虹中心。祝旅途愉快。Welcome aboard Sunshine Islands bus route 476 towards Rainbow State Complex via Leafy University, Leafy Bay Estate, and East Door Estate. Thank you and enjoy the journey. 我到達東錦葵村。下一站東錦葵村楊葵樓。Next stop, Sunny House, East Mallow Estate. 就係東錦葵大街啦。下一站東錦葵大街。Next stop, East Mallow Main Street. 番彩虹。好，有人有撞。點解喺今次咧每一個站都撞？我到達東錦葵大街。Hello。好行啦，咁下一站咧就係中環橋啦。下一站中環橋。Next stop, Central Bridge. 下一站楓樹里。Next stop, Maple Lane. 冇人走。咁下一站咧就係下一站玻璃樓冰淇路。Next stop, Glass Office, Pinky Road. 拜拜。咁下一站咧就係道安樓。呢集都唔會太黑嘅，有冇需要啊？應該暫時就冇需要開嗰個嘅夜光燈嘅夜光視覺燈，應該暫時未需要嘅。再試下先。下一站強生街市。大家睇唔睇到啊？陽光大學人文校園。Next stop, Johnson Market, A05, Sunshine University South. 應該得啦，開少少咯，開少少好冇？定係唔開啊？隻球開其實都得㗎。下一站南環中心。
Next stop, the 大 southern. 家睇唔睇到啊？睇到咪得咯。哇，行錯路喎，又行錯咗472啊！呢架唔係472嚟㗎。柏麗灣。搞轉呢邊南環中心啊！開少少啊！而家應該會清楚啲㗎。中環醫院 Next stop, Central Hospital. 再開大多少少，應該唔係好高。好，咁就中環醫院到啦，又係冇人，飛走晒好多站喎，因為下一站陽光鐵路站 Next stop, Sunshine Railway Station. 呢度又有轉站，下一站呢就陽光鐵路站。哇，10分鐘都冇，就係成個第4區，又係冇人。好，咁下一個站已經係第7區㗎，就係第7區轉車站。下一站第7區轉車站千葉站 Next stop, Zone 7 Interchange, Thousand League Station. 好，呢邊。入嚟呢度先，呢度仲整個片頭相，同架貨車一齊，即係工程車啊，唔係貨車。好，咁下一站就都係第7區，呢邊返文化區㗎。好，想開最勁又唔好喎，試下最勁先咯，試下啦。最勁其實都冇乜必要，但係想
出隧道。走。下一站葉國大學。 Next stop, Leafy University. 好，咁呢度咧亦都可以睇一睇咧上集嘅內容啦。咁上集咧都會停呢個站，就直接出翻第4區啊嘛。佢個導航就教你由呢度咁樣行翻嚟嘅。咁咧如果你行咗呢邊咧，就係咁樣嘅，就俾大家睇下先，就呢一個部分啦。就係呢度咁樣轉。下一站葉國花園。 Next stop, Leafy Bay Garden. 好，下一站咧就葉國花園啦。架車又街啊，基本上都係。要10秒先至。下一站葉國灣村商場。 Next stop, Leafy Bay Estate Shopping Centre. 好6點，朝早6點。得一個人上車啫。好行啦，咁下一站咧就葉國灣村啦。葉國灣村。 Next stop, Leafy Bay Estate. 前往葉國醫院嘅乘客，請於此站落車。 Passenger going to Leafy Hospital, please alight here. 好，
多咗人上車啦，得一個人。下一站葉角醫院。 Next stop, Lethe Hospital. 個醫院都好大，冇人上車。下一站中間花園。 Next stop, Middle Garden. 下一站呢就默默商場。下一站默默商場。 Next stop, Mo Shopping Centre. 我嚟喎。默街市啦，下一站默默街市。 Next stop, Mo Market. 好，咁下一站呢就東門公園啦。下一站東門公園。 Next stop, East Shore Park. 今日嘅拍攝日期係2026年7月11日。好，冇人。下一站呢就紅島商場。下一站紅島商場。落車。 Next stop, Red Bean 落 Centre. 晒㗎啦，我為咗一個唔知幾時落車嘅人。好似晒啦，咁就可以食飯啦。剩一個人。下一站彩虹村。 Next stop, Rainbow Estate. 好，呢個就落中心喎。下一站彩虹中心。 Next stop, Rainbow Estate Complex. 好，
得啦，唔使 free cam，唔使 free cam。好，再落翻去而家。好落。今集咧就嚟到呢度啦，咁睇埋個 ending shift 呢集就完啦。好似就2分鐘完咗，比成色比較快啲啦。好，咁今集咧就嚟到呢度啦，咁我哋就再會喺下次翻嚟再見，拜拜。